난 네 첫사랑도 아니고 편지도 안 썼고 넌 내가 왜 좋아? 사람 좋아? 너 왜는 없지? 그러니까 너가 이유야 그게 전부야 그걸 어떻게 얘기해? 그럼 그때부터 네 인생도 끝나는 건데 매일매일이 지옥이고 매일매일이 고통이고 웃어도 웃는 게 아니고 숨을 쉬어도 쉬는 게 아니고 그러다 잠깐 잊어버리고 행복하면 내가 아까는 그렇게 억울하게 가셨는데 내가 이렇게 행복해도 되나? 내가 웃어도 되나? 내가 이렇게 맛있는 걸 먹어도 되나? 내가 이렇게 편하게 잠을 하도 되나? I knew you tried to change the ending 비둘을 잊는 게 아니고 I knew you leaving like a father running like water when you are young they assume you know nothing they are young they are young they are young they are young 다음 영상에서 만나요.